ล้าง ล้างก่อน เออ ตักน้ำมาใส่หั่น แต่เฮาเชิญมันจังบ่เนาะ เออ ตั้งใส่บ่น้ำมันก็ซ้ำอ่ะ เออ ล้างน้ำ ล้างน้ำ เฮาเชิญใส่น้ำ มันจังเชิญใส่นี่ เออ ต้องล้างอ่ะก่อน ฮะ ดูดไววะ ตัวบอล อันนี้นั่น มีเบิดสวน แก้กินนี่นะบ่ได้มีได้สอง แก้ด้วย แก้สองคมมันยังบ่มี เอ้า ยังไงตัวแล้วมันจังแซ่บเนาะ แก้คมน้อย เออ คมใหญ่โพดมันกินบ่เบิดติ นั่นแหละ ว่าได้ว่ากินหยังบ่อ้วน หาแก้แต่คมน้อย เอาคมใหญ่ เออ คมใหญ่กินได้หลายเบิ่งหนู เออ บัดคนอ้วนมาหาซื้อยาจ่อยมากินติ บัดคนจ่อยหาซื้อยาตุ้ยมากินพี่น้องเอ้ย อันนี้น่ะ มีอยู่ เออ เออ ตัวแนวทั่ว ผักปัญญานี่เนาะ เอาพี่น้องเอ้ยเนาะ ตัดภาพมาอีกบัดนี้ ต่อจากคลิปก่อนเนาะ ที่เฮาเฮ็ดอยู่เฮ็ดกิน กะเกียมไว้ก็แต่เช้าเนาะ ตอนนี้กะแม่เติกกะมาแต่ส่งลูกอยู่โรงเรียนแล้ว กะมาห่อข้าวต้มได้เรียบร้อยแล้วพี่น้องเอ้ย กะมาต้มบัดนี้เนาะ โอ้ เอิบ เอิบ เอา กำลังสุกหม้อแรกบัดนี้เนาะ พากันมาต้มข้าวต้มสามัคคีพี่น้องเอ้ยเนาะ เอา กราบทักทายสบายดีอีกรอบหนึ่งเนาะ มื้อนี้ก็สิมาต้มข้าวต้มกะเกียมในงานบุญบัดนี้ โอ้ แดดพี่น้องเอ้ย ฮ้อนครับ มื้อนี้กะ นี่สิมาต้มอยู่หลังบ้านพี่บัดนี้เนาะ ใช่ หายมาอยู่อันกระเบื้องเนาะ ได้บ่ เอา ไปเชิญเพิ่นก่อน ใช่ เพิ่นว่าให้ตู้ไปนี่ มันห่มดิ จุ่มน้ำบ่จ้ะ จุ่มน้ำ น้ำ อัน นี่บ่เฮ้ย นี่บ่ ได้บ่นี่ เอาดี มา อย่ามา เออ พ่อบ่ฮ้อนเด็ก เออ เปิดมาอีก เออ ไป ตักน้ำมาใส่เลย ตักน้ำมาใส่ก่อน ตักน้ำมาใส่ เชิญใส่น้ำนะคะ เชิญมาชื่อมาใส่บูดเขา อ๋อ ตัวนี้เนี่ยกำนี่ถูกไปแล้ว เนาะ เฮ้ย เฮ้ย เนี่ย ข้างที่เที่ยงอันนี้บัดนี้ มึงอย่าไปทำ ข้างที่เที่ยงนี่ เที่ยงนี่กระดูกเก่าเลย สมองเนาะ นั่นมันเป็นกองดินทราย มันเป็นดินทราย เอานี่ใส่มาได้ เออ ได้อยู่ดอก เอาได้อยู่ เฮ้ย คือมีน้ำแท้จ้ะเฮ้ย เก็บขี้ดินได้ ใส่ขี้ดินได้ไหน ล้าง ล้างก่อน เออ ตักน้ำมาใส่หั่น แต่เฮาเชิญมันจังบ่เนาะ เออ ตั้งใส่บ่น้ำมันก็ซ้ำอ่ะ เออ ล้างน้ำ ล้างน้ำ เฮาเชิญใส่น้ำ มันจังเชิญใส่นี่ เออ ต้องล้างอ่ะก่อน ฮะ ดูดไววะ ดูดว่าอันมันฮ้อนแล้วบัด อันมันฮ้อนแล้วบัดมาใส่น้ำแข็งเนาะ คันเฮาไว้มันดูด มันอ่อนนะเจ้าคิดบ่ได้ แต่เช้าเนาะ สุกหม้อแรก มันใหม่ มันถูโน่เฮ้ย มันถือเขาลำหน่อย คือเจ็บแท้บ่ เอ้าเนาะ กินนี่ยังคั่วไว้ก่อน มันเป็นหุ่นลงเพียเดียว เออ แม่นหึมมาขึ้นแล้ว อันบางไหนมันเลิกมันยังอยู่ บางไหนมันบางมันตก ย่อบ่ขึ้น มันฮ้อน มันฮ้อนแน่ มันฮ้อนแน่ แล้วก็กับมันหนักแน่ หัวใหญ่ใหญ่ หัวเฮ้ย เอาหัวบักไฟใหม่นี่ไง เออ ไฟใหม่ มันเบ่งเนาะ แน่มันแห้ง มัน เป็นอะไรเดี๋ยวนี้นะ ไข้แน่บ่ เอามาเช้านี้เนาะ ว่าอันไฟใหม่นะบ่ แม่น เด็กน้อย เด็กน้อยดิ้นนำกันเลย แม่นแล้ววะ หัวปกติแล้วแหละ ไฟใหม่ ไฟใหม่ก็หัวใหญ่ ไฟใหม่หัวเด้ เออ เด็กน้อยดิ้นนำกันโลดเนาะ ดิ้นฟืนดิ้นไฟแล้วไปจูดกัน พากันดิ้นซุ่ม พากันเฮ็ดซุ่มเลย พัดอันเฮ็ด แม่น เฟืองฮุบใส่โกน เอาเฟืองฮุบ มันเป็นโกน เอาเฟืองฮุบใส่โกน เออ มันเป็นโกน แล้วไปเฮ็ดอันอูดหนูติ เฮ็ดอูดหนู บัดหม้อหนึ่งบัดอยู่ใน มันไปบ่ได้ มันทางตันน่ะ มันออก นี่เนาะ คู่เขาแล้ว ดีแต่บ่ตายเนาะ เอาซ้ำตายได้ไปบ่ได้ ไม้ปูดบ่ได้ ปูดบ่ได้ อันนี้ก็แตกบ่ได้ ปูหางก็ไปบ่ได้ เพื่อน บาปแล้วเนาะ เด็กน้อยประมาณ 5-6 ปีนี่แหละพี่น้องเอ้ย ต้มเลยค่ะ เลย ถ้าเขาไม่ต้มบ่เพิ่งเลย มันชุบอยู่แล้ว มันได้เนาะ มันสิใส่ มันใส่กินอยู่บ่ อีกสิใส่ โอ้ย ใจละลายให้แม่น้องวิเพิ่นเป็นมือกล้องให้พี่น้องเอ้ยเนาะ สบายดี โดย ขอบใจ ขอบใจ โดย สองสามมื้อเดี๋ยวติ เดี๋ยวติ เชียงบ่าเชียงไหล่กันไป เออ พี่น้องเอ้ย หลังจากนั้นก็ให้ป้ามาเซอะ ขึ้นเปลี่ยนบาดนี้ มาเอาขึ้นก่อนเนาะ เปลี่ยนกันมันฮ้อน ต้มพี่น้องเอ้ย แรก แรกเช้าเนาะ 11 โมง มันหากะสุกติ สบายดีพี่น้องเด้อเนาะ พ้อกันอยู่ทางเก่า สิเป็นสองมื้อผู้ใดเนาะ ไปเด้อ หามาเอาเลย ถามเขาว่าไว้ใช้ เอา ต้มแล้วก็เอาไปเก็บไว้พี่น้องเอ้ย ใครอยากก็กินเนาะ ผู้มาต้มมาหยังนี่แหละ ผู้มาต้อนลูกต้อนหลาน มันจะได้ก่อนจะเอาขึ้นเฮือน เอาจะเป็นยังไง ใส่กระซ้ำหาเลย มันบอกจะได้เอาขึ้นเฮือนก็อยากจะเหงาเลย ใครเชื่อขึ้นเอาขึ้นไปจ้าง ให้น้ำสะเด็ดก่อน มันแห้งก่อนเนาะ เอาไว้บอนนั่นต่างหากไว้ เออ ใส่ตะกร้าไว้ก่อน เที่ยงอ่อนนั่นไม่ใช่บ่ ลงมาเลยค่ะ บ่ใช่ ลงมาได้แล้ว เอามาป้ามีของเก่านี่ได้แล้ว ก่อนเด้อ ซื้อนี่ก่อนเด้อ เอาเป็นพวงมา พวงแช่แล้วมันจังเสิร์ฟง่าย ใส่นี้ขึ้นมา เฮ็ดไปสิได้ติ มันจะได้แบบว่าเฮาเท้าขึ้น เสิร์ฟขึ้นเนี่ยมันได้เป็นพวงเนาะ มันจังบ่ยะ ห่อข้าวต้ม มาต้มข้าวต้มนี่แหละเนาะ อันนี้มัน ต้มซอยกัน ใส่ข้าวขี้เหล็กต้มซอย ไปผู้มา มันกล่องเลย เอาในห้อง ให้มันย่อยลงดิ มันสะเด็ดน้ำ ใช่ ตัวเอา แต่ทีนี้น้ำออกก่อน เห็นได้บ่ อันนี้ไปอีกอัน อีก เอาอีก ปล่อยเด้อ ลวกกันได้ เออ ฮ้อนช้ำ บ่ อันนี้หน้าที่มันเฮาต้องขุดลงอีกเนาะ ขุดลง มันต่ำเนาะ มันสูงพี่ พ่อขุดขุด เอาเสียมมาขุด ขุด ขุด มันไหลลงนี่น้ำบัดเวลา ป้าคอยเนี่ยถือแล้วเด้อค่ะ ถือ อ้าว แล้ว ยังเอาเคียง บ่สุกบ่ ยังบ่สุกบ่ แม่ ถ้าพวงเพิ่นว่าเอานี่ก็ได้อยู่ เพิ่นว่าห้องเด้น่ะ ไอ้พี่เนาะ กินนี่ของแนวห้องเลย ห้องเด้มันเที่ยงน่ะ ปกติมันสิขาทั้งนี้ต่ำอยู่แล้วนี่นะ ดินอ่อนติ มันสิขาทั้งนี้ต่ำอยู่แล้ว ปกติแต่ตะกี้ก็ได้ นี่หมูพวงว่าคือสิได้อยู่ มาได้ยันว่ามันกล่องต้องหนีบให้ กินนี่ก็ว่ามันจะเอ็นลงอ่ะ กินนี่ก็มันอยากลงแหละ มันฮ้อนบ่น้ำน่ะ เออ อุ่นได้บ่ คือเจาะคืองุ้มคักแท้สิเนาะ บ่แล้วอะ ต้องสิฮ้อนแท้ นี่ว่าฮ้อน ฮ้อนนั่นน่ะ นี่อุ่นหน่อยนึง ใครแน่เนาะมื้อนี้เนาะ เป็นฮ้อน แน่ว่านี่ก็ฮ้อน งวดก่อนน่ะมันลม แต่ฮ้อนได้เลย หนาวก็ว่าเนาะ ปกไผปกมัน นี่ตามนี้ โตขึ้นโต พุ่นโค้งขึ้นไป ใช่ เด้อเด้อบาดเดียว อ่ะ พี่เรานะ หุงดิ แม่น น้ำหุงไปตำพี่น้องเอ้ย ตำตอนเที่ยง เอา หลังจากที่เสอะขึ้น เอาน้ำ เอานี่ขึ้นเบิดแล้วเรียบร้อยเนาะ ที่เฮาต้มหม้อแรกสุกแล้วก็ ใส่ก่อนเนาะ สิเอามาต้มอีกพี่น้องเอ้ย หม้อที่สอง ที่สามบ่ ที่สองตัวนั้นติ สองตัวนั้น ต้มสองหม้อเนาะ ตัวนั้นเอาขึ้นมาเรียนแล้วนี่เนาะ ใส่โดนแล้วบ่ต้องเรียนมันก็ได้ เออ มันเป็น เพิ่นจับใส่หั่นไปเลย จะได้เฮาเอาเช้าขึ้นสบาย งามไปติ เป็นกันแบบนี้ ตู้เวียงนี่แบบนี้นะ ไปใส่บาตรได้เฮ้ย อันมันงามนะ เขาปลาใต้เขาอีหยังก็เป็นแบบนี้นะ ห่อเป็นจักเป็นได้ หลายคนที่ห่อมัน มีน้ำถั่วบ่นี่ อันนี้นั่น มีบ่สวน แก้กินนี่นะบ่ได้มีได้สอง แก้ด้วย แก้สองคมมันยังบ่มี เอ้า มีน้ำถั่วแล้วมันสิแซ่บเนาะ แค่คมน้อยๆ เออ คมใหญ่โพดเดี๋ยวมันกินบ่เบิดติ นั่นแหละ ว่ากินหยังบ่อ้วน หาแก้แต่คมน้อย เอาก็คมใหญ่ เออ คมใหญ่กินได้หลายเบิ่งหนู เออ บัดคนอ้วนมาหาซื้อยาจ่อยมากินติ บัดคนจ่อยหาซื้อยาตุ้ยมากินพี่น้องเอ้ย อันนี้นะ มีอยู่ เออ เออ ตัวแหนมถั่ว ผักปัญญังนี่เนาะ ใส่แซ่บแท้ เตรียมแกงหน่อไม้แล้วนี่เนาะ จักหน่อยย่อข้าวเที่ยงแล้วนี่ บ่พอดอกบ่เฮ้ย เผื่อน้ำ ใส่อีกจักหน่อยเนาะ กินเด้อ แกะได้เด้อพี่น้อง สิได้ไปแต่งชุกไว้เนาะ เก็บไว้ได้ปะ มันบ่ได้ เฮาบ่ได้เรียนนั่นแหละ เออ พอแล้วปะใช่ปะ เผื่อเฮาใส่น้ำอีกเนาะ มาคุยเลย น้ำมาใส่ให้ก่อนจักโกนี่เนาะ โอ้ย มือสัตว์ใหญ่เมื่อยเด้ บ่แม่นมือใหญ่แล้ว ของแนวอันปากอันนี้มันน้อยวะ เอาให้ได้เยอะ เอาข้าวสุกได้ใครน่ะ เอาถ้วยเลย เอาขึ้นก่อน ไป ย่อขึ้นก่อนเนาะ เอาขึ้นก่อน นี่ๆ เอาเป็นมือกล้องให้ป้านำพี่น้องเอ้ย ได้บ่ เดี๋ยวจะเอาน้ำใส่ เออ มันหอมเนาะ เดินหอมพี่น้องเอ้ย มันบ่คือเดินหน้าแมวนิ้วเมื่อวานนี่เนาะ มันแบบสำบาย เฮ็ดหยังกะมันเดินกว้าง บ่เฮือนกะคำเดินกว้างมันกะสำบายอยู่ มันมีกว้างอยู่คำอยู่ในบ้าน เนาะ มันหอมเนาะ พอดีลมเฮือน อยากลงมีอยู่พุ้นน่ะ หากบ่อยากลง พอดีลมเฮือนลมหยัง ลงได้อีกแล้วคำมีหัว มันบัดเฮ็ดหัว พอดีเฮือนไผเฮือนมันพี่น้องเอ้ย ใช่ เลิกเอาน้ำก่อน พอดีล้างลงไปนี่เลย ง่ายแน่ ง่ายแต่หม่องที่ได้ไหลลงไปทางหน้าเลยเนาะ เอาสายใส่ได้บ่ อ่ะ โอ้ย ทางนั้นก็หิวข้าวต้มมาอีกแล้วพี่น้องเอ้ย ต้มอยู่นี่แหละมัน อันนี้เตรียมไว้แกงหน่อไม้อีกสักหน่อย แกงตอนเที่ยงเนาะ อันนี้ก็หอมหุงไว้ เตรียมไว้ตำ นั่งไปตะลุ่มตะล่างพี่น้องเอ้ย สบายดี โอ้ย เตรียมไว้ตำหุงติ ตำหุงแกงหน่อไม้นะตอนเที่ยงเนาะ มื้อเช้านี่ลาบหมูพี่น้องเอ้ย ตอนย่อคนฮะ ลาบหมู เพิ่นย่อคนมาปลุกตูบมันเด้ ผักกระเดาน่ะลวกไว้เรียบร้อยแล้วเนาะ เออ ไผย่านกล้องน่ะ บ่หาคืองามอยู่ ย่านกล้องก็สิบ่เนาะ ย่านเป็นสาวย่านกล้องบาดนี่ ผู้คนผู้สิถ่ายเปิดใจกันนี่นะเนาะ ใกล้อยู่ติ ย่าน อ้าว ทางนี้ก็มีพี่น้องเอ้ยเนาะ เตา อันนี้สิเป็นเฮือนเจ้าของ สภาพเพิ่นเฮือนบุญนี่เนาะ อันนี้สิเป็นเฮือนญาติพี่น้องที่ใกล้กันแหละ แต่ว่าก็อันมาเฮ็ดอยู่นี่นำเนาะ เพราะว่ามันเดินมันหอม มันบ่กว้างพี่น้องเอ้ย สถานที่จัดแจงก็หอม ทั้งที่สิเป็นหลังบ้านเนาะ ที่ว่าเฮามาเฮ็ดอยู่เฮ็ดกินนี่ก็อยู่ทางหน้าบ้านพุ่นก็ต่างหากพี่น้องเอ้ย อ๋อ ผักแล้วก็หว่านอยู่นี่เลย ผักแต่อันนี้ เนื้อที่น้อยเดียวก็บ่ได้ให้ว่างนั่นนี่เนาะ ปลูกผักปลูกหญ้าไปเลยพุ้น ผักลาวหว่านพร้อมกันกับเฮางามแท้นี่ นี่พี่น้องเอ้ย ย่างลงมานี่ก็เป็นทุ่งนาเลย ผักหญ้าเพิ่นปลูกไว้ ใส่ลาบใส่ก้อยได้มื้ออื่นนี่เนาะ งามซ้ำพุ้นน่ะ ผักบัว ผักหอม ผักกาด ปลูกยามนี้ก็พอได้อยู่ได้กินพี่น้องเอ้ย ไผก็ปลูกผักปลูกหญ้ากันเนาะ ยามฝนโดดมันปลูกยาก อันนี้ปลูกนำไฮ่นา แล้วแก่ข้าวแก่น้ำแล้วก็พอบ่ได้ซื้อบ่ได้แลกอยู่ ไผกะนี่ ถัดไปหั่นกับเฮือนแม่น้องเตอร์พี่น้องเอ้ย ใกล้กันเนาะ อ๋อ หน่อไม้เราปลูกบ่เฮ้ยนี่ พอหน่อไม้แล้วนี่ อ่ะ อันนี้หม้อที่สองตัวนี้ ยังบ่ได้ปรุงอยู่เนาะ จักหน่อยยังเจออีก นี่หลายเติบเลยนี่ นี่จักสองหม้อพุ้นแหละ ถ้าว่ามันสิเบิด บ่เบิดกับผู้ใดผู้หายังอีกอยู่พี่น้องเอ้ย เอา มื้อนี้ก็คือสิพากันต้มอยู่นี่แหละเนาะ เบิดมื้อแหละมื้อนี้ มื้ออื่นก็เบิดมื้ออีกพี่น้องเอ้ย ช่วงนี้ก็ออกการออกงานเรื่อยอยู่ดอกเนาะ ฮ้อนพี่น้องเอ้ย อันนี้นึ่งข้าวนึ่งน้ำ พอบ่ จักหน่อยบัดได้เวลาไปรับลูก ไปรับลูกอีกนี่เนาะ ช่วยเหลือกันไปพี่น้องเอ้ย ช่วยซ่ำที่เฮาช่วยได้เนาะ ช่วยเหื่อช่วยแฮงไปนี่แหละ ช่วยกัน เอาไหวบ่ ถ้าได้ข้าวสุกจ้ะ ใช้ฉันแยงเพิ่น ได้บ่ ฉันมีกันน้ำหันแล้ว อันนี้สิเป็นนึ่งข้าวบัดนี้ อันนั้นต้มข้าวต้ม ใช่เฮ้ย เอามาหน่อยเฮ้ย แยงนึ่งข้าวนะป้า เออ อ่ะ อันนี้มาเบิ่งทางในเฮือนเพิ่นพี่น้องเอ้ย โอ้ ทางพี่น้องเพิ่นห้อยต้นห้อยกัน เตรียมต้นเตรียมตอพี่น้องเอ้ยเนาะ นี่สิเป็นทางผู้เฒ่าผู้อู้เพิ่นจัดแจงเฮ็ดหั้นเฮ็ดนี่เนาะ กะเกียมเพื่อไว้ทำบุญมื้ออื่น อ่ะ ประเพณีบ้านเฮาก็สิประมาณนี้พี่น้องเอ้ย มีการมีงานมาช่วยกัน ใกล้เฮือนใกล้เฮือนเคียงกันเนาะ ญาติพี่น้อง ข้าวกระเดาทางนั้นกับพุ่นน่ะ เต็มโต๊ะหนึ่ง ซ่ำสิกินกับลาบกับก้อย ทันพอดีเต็มตากลับมาบ่เนาะ ได้นึ่งบาดเดียวเลยติ วิธีเขายังนั่งตามเขา อ่ะ เดี๋ยวนึ่งข้าวพี่น้องเอ้ย นึ่งข้าวอีกจักหน่อย ย่อคนตอนเที่ยงบัดนี้เนาะ ตอนนี้ก็จักโมงมันก็เด้อ 11 โมงเนาะ 11 โมง น้องเตอร์เริ่มเฮียนแล้วนี่ ให้จักหน่อยแกงหน่อไม้ โอ้ย ไปขายเบิ่งข้าวต้มก่อน กับตัวนี้มันสั้น มื้อหม้อหนึ่ง สองหม้อ สามหม้อ สี่ห้าหม้อพุ้นแหละ กว่าสิเบิดนี่เนาะ เอ้า เดี๋ยวก็ต้มมันมื้อนี่แหละ เฮ็ดใหญ่กันเนาะ บ่มาแกะบ่ก่อน ทางนี้ก็สิล้างยานาง แกงหน่อไม้ เบิ่งหาเก็บมาก่อน ยานางทั่วบ่ เออ เดี๋ยวจะวาสนา เฮาเอาแล้วเสี่ยงโชคบ่ เสี่ยงโชคได้ เสี่ยงโชคเอานางทั่วติ วาสนาอีกเด้ ย่านมันบ่แม่นวาสนาเฮานี่ วาสนาเฮาย่านบ่คือหมู่นี่นะ ย่านมันยังบ่ถึงขั้นเฮาสิแบบคือเฮาเว้ากันมื้อเช้าไอ้ได้ ย่านมันฮ้อนได้ พ่อหน่อยพ่อหลายละ เออ มันหาสิพ่อ วาสนาพ่อในบักทั่ว มีบ่ มีบ่ มันหาสิฮ้อนนั่นแหละ บ่มีหน่อยก็มีหลายนะบุญนะ มันก็ปนกัน บาปกับบุญมันก็คู่กันไปแหละเนาะ แม่นบ่ อย่าพ่อเว้าเมื่อวานนี้ เออ เว้าอีใด ผู้ไปน่ะบ่ได้ดอก เออ ผู้บ่ไปจักดีก็ได้บุญดอก ผู้บ่จักหยังจักดีนั่นได้บุญ เออ ผู้ผีบ้างูงูนั่นได้ ผู้เข้าไปก็มันก็บ่เลยบ่ได้ ไป คือบ่ได้จ้ะ บ่ได้บ่เฮ็ดได้ติ โอ้ย เฮ็ดคือบ่กูบ่เฮ็ดได้ บ่เฮ็ดได้นี่ เอ้ย เปิดมันก่อน โอ้ พี่น้องเอ้ย มีอยู่เนาะ แสดงว่ามีบุญอยู่ซั่นนี่นะ ถ้าแม่นเพิ่นใส่เบิดคู่อันนะ ว่าเพิ่นมีบุญ ได้อยู่ ได้อยู่ อ่ะ ซิมเบิ่งข้าวต้มก่อนพี่น้องเอ้ยเนาะ ต้มข้าวต้ม ทั้งต้มทั้งกินเนาะ กินแน่ ต้มแน่ บ่ มันบ่หลาย อ๋อ บ่หลายแล้วเนาะ มันบ่ได้มีนั่นคือหลายวะ ตอนเช้าพุ่นละลาย ตอนเช้าพุ่นอันจนดำ เออ วันนี้มันสวย มันหลายหม้อติ ตอนเขาห่อน้องเนี่ย ตอนห่อในเฮือนหลาย เออ นี่เด้น่ะ ของเราก็หลายเติบ เจ้าของไผเบิ่งอะ ไผเจ้าของไผ ไผเม่นน่ะกินเนาะ เออ แกะไว้ แกะไว้ เออ มัน เนาะ น่ะ เฮาแกะไว้มันเย็นน่ะ แกะซิมเลยเหรอ มีเวียกไป เออ ไปต่อตามเบิ่ง ให้ผู้บ่เป็นนั่นไปซิมดิ นี่ของกันแกะ เป็นไงแม่ ใช่ใช่อ่ะ เนาะนี่นะกันกะแกะ เดี๋ยวมันเย็นนะ มันเย็นได้กินเนี่ย เอาไว้มา หม้อ หม้อข้าว มาข้าวก็เป็นหม้อใหญ่เลยพี่น้องเอ้ยเนาะ หลายคน หลายคนกิน โฮมๆ กัน ไปซั่น คลิปนี้เดี๋ยวแม่เตอร์ก็สิจบคลิปก่อน พ้อกันอีกคลิปหน้าพี่น้องเอ้ย คลิปนี้ก็มาซอยเพิ่นต้มข้าวต้มอยู่ทางเฮือนบุญ มื้อบุญแท้ก็สิเป็นมื้ออื่นพุ้นแหละเนาะ มื้อนี้ก็มาพากันต้มข้าวต้มข้าวตาบก่อน ห่อข้าวต้มแต่งหั่นนี่นี่แหละเนาะ อยู่นำทางเฮือนบุญพุ้นแหละ ไป คลิปนี้ลาแล้ว พ้อกันอีกคลิปหน้าเด้อ ฝากเป็นกำลังใจให้แม่เตอร์คือเก่าคือเดิม ที่สำคัญกะเบิ่งโฆษณาให้แน่พี่น้องเอ้ยเนาะ ไป ลาแล้วจ้ะ สบายดีเบิดสุผู้สุคน กินข้าวต้มมันก่อน ซิมเบิ่งข้าวต้มก่อนเนาะ นี่นะ ได้ข้าวต้มแหนมถั่วพี่น้องเอ้ย แซ่บๆ กำลังเตรียมแกงหน่อไม้ตำข้าวเบืออยู่ กินข้าวนี่ก่อน